আপনি 850 করে। ওগুলা ইয়ে নি, রানী মাছ? রানী চেলা মিক্স 850। রানী চেলা বাঁশপাতা 850 কেজি। গাঙ্গের মাছ, অনেক সুন্দর মাছ দর্শক দেখো, অনেক সুন্দর মাছ, 850 টাকা। খুব সুন্দর মাছ এইটা, এগুলা নদীর মাছ সব। আসসালামু আলাইকুম। ইটা মাছ কত করিয়া? ওরিটা 1000 টাকা কেজি। কিন্তু আমরা সুরমা গাঙ্গর নি, আমাদের সুরমা নদীর মাছ, সুরমা গাঙ্গর মাছ, রিটা 1000 টাকা কেজি। খুব সুন্দর। আর এখন কিন্তু গাউরা নি, গাউরা কত? 1100 টাকা। খুব সুন্দর, খুব সুন্দর মাছ। আর এখানে একটা আইর আছে, আর এইগুলা ঘাউড়া, বাসা। আচ্ছা, বাসা। হ্যাঁ, এগুলা কত করিয়া? আইর নিলে 1500 আর বাসা নিলে 1000। আইর 1500 আর বাসা 1000 কেজি। খুব সুন্দর, খুব সুন্দর মাছ। এইখানে দেখেন একটা পাঁচমিশালি মাছ, চমৎকার, চমৎকার সুন্দর মাছ। এখানে কি কি আছে? বাইল্লা আছে, বড় বাইল্লা আছে। বড় বাইল্লা, আর? বাসা। বাসা। গাগর। গাগট। ইসা। ইসা। বোয়াল। বোয়াল। সব জাত মাছ, পাঁচ মিশালি। পাঁচ মিশালি। কি সুন্দর সুন্দর মাছ দেখেন, বাসা, তারপরে এই যে আইর, এই যে আইর মাছ, তারপরে এই যে বোয়াল, হ্যাঁ, ইলিশও আছে, ইলিশ, চিংড়ি মাছ, বড় বাইলা, এত সুন্দর মাছ, সব সুন্দর মাছ, সুন্দর মাছ। কিতার ডিম? রুই মাছের ডিম। ভাই, আসসালামু আলাইকুম। ডিম কত করিয়া? 500 টাকা কেজি। রউ মাছের ডিম। রউ মাছের ডিম 500 টাকা কেজি। ডিম কিতা, কোন মাছের? বোয়াল মাছের ডিম কত করিয়া এটা? 1000 টাকা কেজি। বোয়ালর ডিম 1000 টাকা কেজি। দেখি। ইলিশ কেনা বেচা, এখন বড় বড় ইলিশ। এটা 3000 টাকা কেজি। 1.5 কেজি আলা কোন জায়গার ইলিশ? চাঁদপুরের ইলিশ, 1.5 কেজি আলা। আর 1 কেজি আলা গুলা কত? 900 গ্রাম, এগুলো 2400 টাকা কেজি। আর এগুলো কোন জায়গার? 2800 টাকা। এগুলো 1 কেজি বেশি, 1 কেজি 200 গ্রাম, 2800 টাকা কেজি। 2800 টাকা কেজি। সুন্দর মাছ। শুভ সকাল দর্শক, অবাক দুনিয়ার আজকের ভিডিও থেকে আপনাদের স্বাগতম। এখন যে জায়গাটা দেখতে পাচ্ছেন আপনারা, এটা হচ্ছে সিলেট শহরের বন্দর বাজার। খুব প্রসিদ্ধ একটি জায়গা সিলেট শহরের বন্দর বাজার। আজকে এসেছি এখানে, এই বন্দর বাজারেই একটা প্রসিদ্ধ মাছ বাজার আছে, নাম হচ্ছে লাল বাজার, লাল বাজার মাছ বাজার। তো আজকে আপনাদেরকে পুরো বন্দর বাজারটা মোটামুটি ঘুরে দেখাবো। খুবই ক্রাউডেড একটা এলাকা সিলেটের বন্দর বাজার, যেহেতু এইখানে এটা পুরোটাই কমার্শিয়াল এলাকা, বাণিজ্যিক এলাকা যাকে বলে। তো এখানে মাছ বাজার থেকে শুরু করে সব ধরনের বাজার আছে, দোকানপাট আছে, রেস্টুরেন্ট আছে, হোটেল আছে, সবই আছে। তো আপনাদেরকে দেখাবো। এটা হচ্ছে, এই পাশটা হচ্ছে ওই সামনে হাসান মার্কেট। এই যে ছোট ছোট বাজারগুলো, দোকানগুলো, এগুলোতে প্রতিদিন লক্ষ লক্ষ টাকার ব্যবসা হয়। এখন মানুষ কম, আস্তে আস্তে মানুষের সমাগম হবে। এখন বেলা বাজে 11:30। সিলেটে মানুষজন একটু বেলা করে বাজারে উঠে। একটু জেনে যাই। ভাই, আসসালামু আলাইকুম। এটা লুকলুকি না নি? আমরা সিলেটি মানুষ অকলে লুকলুকি কইন। এটা কত করিয়া? 350 টাকা কেজি। ও আচ্ছা। আর এটা হাতকরা কত করিয়া? 150 টাকা হাতকরা। এটা। আর এগুন কত করিয়া? 50 টাকা। আমরা এটা কিতা বরিশালি নি না কিতা? এটা কত করিয়া? কাতলা তো বেশি বেচইন। কত করিয়া? 40 টাকা। মুখি কত? মুখি 50। আর জাম্বুরা? জাম্বুরা 60 টাকা। আর ও লটকন আছে, আমরা কই বুবি। এটা কত করিয়া? 200 টাকা। তো দর্শক শুনলেন, এই যে নাগামরিচ, সিলেটের নাগামরিচ এইগুলো। তো এটা হচ্ছে সিলেটের সব জিনিসের দাম। শুনলেন, এদিকে সবজিও আছে অনেক কিছু। তো কাকরুল কত করিয়া ভাই? 60 টাকা। আর এটা শিমর বিচি কত করিয়া? 150 টাকা। এখনো শিম পাওয়া যায়। এই শিম কত করিয়া? 240। এটা লাউ কত করিয়া? 80 টাকা লাউ। আমি আর ইয়ে না করে সোজাসুজি চলে যাই বাজারে, মাছ বাজারে। আপনাদেরকে মাছ বাজারটা একটু দেখাবো। টমেটো কত করি ভাই? 100 টাকা। হ্যাঁ, বাজারে যাই। অবাক দুনিয়া ভাই, অবাক দুনিয়া। এই পাশে লেবুগুলা দেখাবো, বড় বড় লেবু। লেবু কত করিয়া ভাই? ও, বড়টা কত? 300 টাকা মাত্র নি? মাত্র 300 টাকা। আর ইটা কত করিয়া? এগুলো এক আলি 120। আর হাতকরা কত করি? 150 টাকা আলি। আর ওগুলো নাকি 80 টাকা আলি। হয় লাইভ। আচ্ছা। তো ভাই, কোন ধরে এখন বড় করিয়া? বড় বড় 200 টাকা আলি। হাতকরা। এটা কোন জায়গার? লুসাই। ইন্ডিয়ান নি? ইন্ডিয়ার। আর এগুন কিতা? ডাইরেক্ট। আচ্ছা, আমরা যাই আর একটু দেখি। এইখানে দেখেন বড় বড়, বড় বড়, এটা কিতা কইন বা? জামিন নি না কিতা কইন? জারা লেবু, জারা লেবু কইন, বড় বড় জারা লেবু। ও লেবুটা কত? হ্যাঁ। ওগুতা কত আপনার আতরটা? 200 টাকা পিস। জারা লেবু 200 টাকা পিস, বড় বড় লেবু। আচ্ছা, যাই হোক, আমি আপনাদেরকে মাছ বাজারে নিয়ে যাই। এই হচ্ছে লালবাজার, দর্শক, লালবাজার মাছ বাজার। আমরা আপনাদেরকে এখন লালবাজার মাছ বাজারটা দেখাবো। ওই যে দেখুন লালবাজার, এই পাশ দিয়ে ঢুকে একটু দেখি কি কি আছে। চাচা, আসসালামু আলাইকুম। ভালা আছইন? জি, আপনি ভালা আছইন? জি, আলহামদুলিল্লাহ। আচ্ছা, এই রূপচান্দা কত করিয়া? রূপচান্দা 800 চাচা। 800 টাকা রূপচান্দা। এটা কিতা তাজাটা নি? এটা তাজাটা। তাজাটা। আর কয়টা কেজি হইব? এটা 10টা, 9টা। 10টা, 9টা কেজি। আচ্ছা। আর ইগুন কিতা? ইগুন চান্দা। ইগুন চান্দা। ইগুন কত করিয়া? 700 টাকা কেজি, সাইজ ছোট। সাইজ ছোট, 700 টাকা কেজি। ডিম কিতা, কোন মাছর? বোয়াল মাছ। বোয়াল মাছর ডিম কত করিয়া এটা? এটা 1000 টাকা কেজি। 1000 টাকা কেজি। বোয়ালর ডিম। বোয়ালর ডিম 1000 টাকা কেজি। আর পাবদা কত করিয়া? পাবদা 500 টাকা কেজি। 500 টাকা পাবদা, বড় বড় পাবদা। এটা কিন্তু সিলেটি নি? সিলেটি। সিলেটি পাবদা। চাষর? চাষর, ফিশার। চাষর সিলেটি। আর এটা ইয়ে কত? চিংড়ি কত করিয়া? চিংড়ি 800। 800 টাকা। এটা তো বাইরের না নি? এটা সব আমরা দেশর ফিশারি। ওই, বোয়াল কত করিয়া? বোয়াল ইন্ডিয়ান হইল গিয়া 800, 700 টাকা। এটা ইন্ডিয়ান বোয়াল 800 টাকা, 700 টাকা। দুইটাও ইন্ডিয়ান না নি? সব ইন্ডিয়ান। দেশি মাছ মিলে না। আর রুই মাছ কত করিয়া? রুই 450। 450। আর এই বাইমও তো ইন্ডিয়ান। বাইম কত করিয়া? বাইম 800, 900। বাইম 800, 900। হাই চাচা, আর একটু দেখি আই। আমরা আর একটু সামনে যাই, দেখি কিতা খবর, কি বাইরে কিতা খবর। ভাই, আসসালামু আলাইকুম। আছেন ভালা ভাই? আচ্ছা, ইগুন কত করিয়া ইতা? কেজি 800 টাকা। যেটাও নেই আমি। কিতা কিতা আছে? বাইম আর গাগট, গাগলা, বাইম, গাগট, গাগলা। সব আছে। সুন্দর মাছ, বড় ইছাও আছে। নদীর চিংড়ি। ও, জিতা 800 টাকা কেজি। আচ্ছা। আর এই রৌ মাছ কত করিয়া? রউ 400 টেকা কেজি। ইটা সিলেটি? সিলেটি। আর একটু সামনে দেখি এখানে এদিকে। কোনটা কত করিয়া ভাই? কেজি 400 করিয়া। ও, কিতা কিতা আছে? ওরে বাবা, জিতা তো দেখি। ফলি আছে, বোয়াল মাছর পোনা আছে, আবার কই মাছ আছে, আবার বাইম মাছও আছে, চেংও আছে। বাহ, কত টেকা কইরা কইলা? 400 টেকা কেজি, কমও আছে। 400 টেকা। ইগুনটা কত করিয়া? ওগুলোও বিকেল। 400, 400 টেকা করি। সুন্দর সুন্দর মাছ, সুন্দর দেশি মাছ, 400 টেকা। ইগুলো তো দেশি। ইগুনটা কত করিয়া? 500 টেকা। 500 টেকা মাছ। টেংরা আছে, বাইম আছে, কই আছে, গুতুম আছে, বিভিন্ন ধরনের সুন্দর মাছ, 500 টেকা। ও, অনেক সুন্দর মাছ। আর বোয়াল ইগুন কিতা আমরার নি? দেশর নি? হ্যাঁ, দেশি। ও। ও ভাই, বোয়ালগুলা কত করি? 1500 পিস নি? কেজি 1500। কেজি 1500, লোকাল বোয়াল দেশি। কেজি 1500। আর ইগুনটা কত করিয়া? 650 টেকা, শিং, কই, 650 টেকা। শিং, কই, বাহ, সুন্দর মাছ। আর ইগুন কিতা? গুলশা নি? গুলশা কত করিয়া? 800 টেকা। 800 টেকা কেজি গুলশা। বড় বড় গুলশা। 800 টেকা। আর ও চিংড়ি আপনার নি? ইছা? ইছা ও ভাই। আচ্ছা, জিগাই বলে। ও ভাই দিয়ে জিগাই লাই একটু। ভাই, আসসালামু আলাইকুম। আছইন ভালা? আর এই আইরগুলা কত করি? দাম কররা একজনে। সুন্দর সুন্দর দুইটা আইর আছে, দেখুন দর্শক। আর একটা বোয়ালও আছে। একটু দেখাই আপনাদের। এই আইর কিন্তু আপনার দেশর নি? জি, দেশি। দেশি আইর কত করিয়া? 1300। 1300 টেকা করিয়া আইর। দেশি আইর 1300 টেকা করিয়া। বোয়াল? বোয়াল কিতা বাইরর নি না আমরার? না, বাইরর। বোয়াল বাইরর, ইন্ডিয়ান, 1000 টেকা করিয়া। আর এই বোয়ালও কি বাইরর নি? ইগুও বাইরর। আর কাতলটা দেশি। দর্শক, এইখানে একটা ব্যাপার হচ্ছে, এইখানে এই বাজারে সবাই বলে দেয় আসলে কোনটা ইন্ডিয়ান আর কোনটা দেশি। অন্যান্য জায়গায় আমরা দেখছি যে ঢাকা শহরেও অনেকে ইন্ডিয়ান বোয়ালকে দেশি বোয়াল বলে চালায় দেয়, বলতে চায় না। সো এইখানে কিন্তু ওনারা সব ক্লিয়ারলি বলে দেন যে কোনটা ইন্ডিয়ান আর কোনটা দেশির, সিলেটের বা বাংলাদেশের। কাতলটা কত করিয়া? 500 করিয়া কাতল, আমরার দেশি কাতল। আর ইন্ডিয়ান মাছগুলো সাধারণত একটু কালো হয়, কালো হয় কারণ ওদের পানির কারণে সম্ভবত। এগুলো তো ইন্ডিয়ান না নি? ঠিক আছে ভাই, thank you. এখানে চিংড়ি মাছ আছে। চিংড়ি কত করিয়া? 1200 টাকা। চিংড়ি মাছ 1200 টাকা, লোকাল চিংড়ি 1200 টাকা। এই পাশে আরেকটু দেখবো আমরা, এই পাশেও মাছ আছে, এই পাশে সুন্দর মাছ, দেখুন বড় বড় চিংড়ি, অনেক সুন্দর চিংড়ি মাছ। ও চিংড়িগুলো কত করিয়া ভাই? চিংড়ি কত করিয়া? কেজি 1500 টাকা। নদীর ইছা, বড় বড় চিংড়ি, নদীর চিংড়ি, কত বড় বড়, কি সুন্দর, কি সুন্দর। কেজি 1500। আর এখানে একটা আইর আছে, আর এইগুলা ঘাওড়া, বাসা, আচ্ছা বাসা। আর এগুলা কত করিয়া? আইর নিলে 1500 আর বাসা নিলে 1000। আইর 1500 আর বাসা 1000 কেজি। খুব সুন্দর, খুব সুন্দর মাছ। এইখানে দেখেন একটা পাঁচমিশালি মাছ, চমৎকার, চমৎকার সুন্দর মাছ। এখানে কি কি আছে? বাইল্লা আছে, বড় বাইল্লা আছে। বড় বাইল্লা আর বাসা, বাসা, গাগর, গাগট, ইছা, ইছা, বোয়াল, বোয়াল, সব জাত মাছ, পাঁচ মিশালি। পাঁচ মিশালি। কি সুন্দর সুন্দর মাছ দেখেন, বাসা, তারপরে এই যে আইর, এই যে আইর মাছ, তারপরে এই যে বোয়াল, হ্যাঁ, ইলিশও আছে, ইলিশ, চিংড়ি মাছ, বড় বাইলা, বাংলাদেশের মাঝে এত সুন্দর মাছ। সব ভারত থেকে মাছ আছে। সব সুন্দর মাছ, সুন্দর মাছ। কাজীবাড়ি থেকে তার চার পাঁচজনে গিয়ে আছে। লামা কাজী, পাগলা, খুব সুন্দর মাছ, খুব সুন্দর। এগুন দেখো তো। নাইলে 1600 একদম। আচ্ছা, দামাদামি হচ্ছে। একদম 1600। দামাদামি হচ্ছে। আপনারা বিসমিল্লাহ করলে এই মাছ। একদম 1600 বেচে। আপনারা বিসমিল্লাহ করার পরে একদম 1600 টাকা কেজি। গাঙ্গরি সাথে তো দোকানে দেখাইতে পারছেন। এগুন কখন নিতে চাইছেন নি? না, গাঙ্গরি। গাঙ্গরি ইছা কত করে চাইছেন? 1500। 1500। আপনি কত চাইছেন? 1500। এগুন কত করিয়া? 1050। 1050 কেজি। 1050 টাকা কেজি। চমৎকার সুন্দর মাছ, সুন্দর মাছ। এখানে দেখি আরো বড় বড় চিংড়ি আছে। এগুলা কত করিয়া? সমান। আচ্ছা, সুন্দর মাছ। এইটা কিতা আরো নি? এগুলা কত করিয়া? 700 টাকা। খুব সুন্দর মাছ। দর্শক, আপনাদেরকে আবারও বলি, এটা হচ্ছে সিলেট বন্দর বাজারে লালবাজার মাছ বাজার। লালবাজার মাছ বাজার, এই যে দেখুন, লালবাজার। লালবাজার মাছ বাজার, বন্দর বাজার, সিলেট। আর একটু দেখাই আপনাদেরকে, এই যে এই পাশে চাষের কই আছে, শিং মাছ কিতা চাষর নি এগুন? কত করিয়া? 350 টাকা। 350 টাকা করে চাষ। ফিশারি ছাড়া কোনটা আছে? ফিশারি ছাড়া এখানে মাছ নাই। 350। বড় বড় পাবদা, চিংড়ি। পাবদাগুলো বড় বড় কত করি ভাই? 600 টাকা। চিংড়ি গুন কত করিয়া? চিংড়ি গুন কত করিয়া? সাইজ বড়টা 1000 টাকা। 1000 টাকা। বড়টা। বড় চিংড়ি 1000 টাকা। 900 টাকা। এটা কিতা, ইয়ে, কিতার ডিম? রুই মাছের ডিম। ভাই, আসসালামু আলাইকুম। ডিম কত করিয়া? 500 টাকা কেজি। রউ মাছের ডিম। রউ মাছের ডিম 500 টাকা কেজি। আর কমাইয়া কত? 500 টাকা। ভাই দাম করতেছেন। 400 টাকা কইছেন। 400 টাকা। 400 টাকা দাম দর করতেছেন নি? দিবে না। আমরা আরেকটু যাই, এখানে একটু বড় রুই মাছ আছে। বড় রুইটা কত? কেজি 500। এগুলো কিতা মাছ ভাই? Blood carp. কত করিয়া? KG 550। Blood carp KG 550। এই পাশে সুন্দর সুন্দর মাছ, শিং, এদিকে মাগুর আছে। মাগুর কত করিয়া ভাই? 600 টাকা মাগুর। এগুলো চাষের মাগুর, 600 টাকা করে। আর শিং কত করিয়া? একদম 400 টাকা। মানে শিং মাগুর, শিং মাগুর আছে। একটু এই পাশে যাই, একটু যাই। বাজারটা একটু দেখি, এই পাশে প্রচুর ইলিশ আছে, অনেক বড় বড় ইলিশ। এই পাশে রুই কাতল আছে। কাতল কত করি ভাই? 600 টাকা কাতলের কেজি। এখানে বড় একটা বোয়াল মাছ আছে। চাচা, আসসালামু আলাইকুম। ভালা আছইন চাচা? এই বোয়ালটা কত? কেজি কত করিয়া? ছোটটা 800 টাকা, বড়টা 1000 টাকা। ইন্ডিয়ান বোয়াল, ইন্ডিয়ান বোয়াল। আর এই পাশে হচ্ছে ইলিশ মাছ। আমি একটু ইলিশটা দেখাবো। ভাই, আসসালামু আলাইকুম। আছইন ভালা? আচ্ছা, ইলিশের দামটা একটু কইবা নি? একটু দাম দর দেখি। ইলিশ কেনা বেচা, এখন বড় বড় ইলিশ। এটা 3000 টাকা কেজি, 1.5 কেজি আলা। কোন জায়গার ইলিশ? চাঁদপুরের ইলিশ, 1.5 কেজি আলা। আর 1 কেজি আলা গুলা কত? 900 গ্রাম, এগুলো 2400 টাকা কেজি। আর এগুলো কোন জায়গার? 2800 টাকা। এগুলো 1 কেজি বেশি, 1 কেজি 200 গ্রাম, 2800 টাকা কেজি। 2800 টাকা কেজি। সুন্দর মাছ, অনেক বড়। এগুলো তো কিতা বিশাল বড় বড়। আরো আছে ইলিশ, আপনাদেরকে দেখাই। এখানে দেখাই রিঠা মাছ, খুব সুন্দর মাছ রিঠা। এগুলা নদীর মাছ সব। আসসালামু আলাইকুম। রিঠা মাছ কত করিয়া? ও রিঠা 1000 টাকা কেজি। কিন্তু আমরা সুরমা গাঙ্গর নি, আমাদের সুরমা নদীর মাছ, সুরমা গাঙ্গর মাছ রিঠা। 1000 টাকা কেজি। খুব সুন্দর। আর ইগুন কিতা গাউরা নি? গাউরা কত? 1100 টাকা। খুব সুন্দর, খুব সুন্দর মাছ। ওবায়দি একটু দেখাইলে আপনারে। জি? ও, ছাড়ি দিমু আজকে সন্ধ্যার সময় 6টাত। অবাক দুনিয়া, অবাক দুনিয়া। ও, অবাক দুনিয়া আমার চ্যানেলর নাম, ইউটিউব চ্যানেল। আপনারেও দেখাইলিমু। আচ্ছা। ও, ঠিক আছে। একদম 400 টাকা কেজি। কিতা মাছ বা কিতা আছে ইনো? পাঁচমিশালি। 350 টাকা কেজি। আর এই ফলিগুলা কত? ফলি 500। চমৎকার সুন্দর মাছ, ফলি 500। আর ইগুনটা কত করিয়া? 600 করি। ইনো আছে আইর মাছ আছে, বোয়াল আছে, আর এই সিলেট লালবাজার মাছ বাজার, দর্শক, বড় বড় বোয়াল, বহু সুন্দর সুন্দর মাছ, অনেক সুন্দর সুন্দর মাছ। এগুলা কত করিয়া ভাই? এগুলা কত করিয়া? ওগুলা ইয়ে নি, রানী মাছ? রানী চেলা মিক্স 850। রানী চেলা বাঁশপাতা 850 কেজি। গাঙ্গের মাছ, অনেক সুন্দর মাছ দর্শক দেখো, অনেক সুন্দর মাছ, 850 টাকা। 850, আর এগুলো চেলা সুন্দর। আর এগুনটা কত করিয়া? 650। চমৎকার সুন্দর মাছ। আর ওই রিটাও কিন্তু কত? তাইনর। আচ্ছা, সুন্দর মাছ। ওই রিটাও কিন্তু কত? রিটা কোনটা দাম কইলি তা? 1200, 1200 টাকা রিটা মাছের কেজি। আমরা একটু এই পাশে ঘুরে যাই, এই পাশে দেখুন কাকিলা মাছ। কাকিলা কত করি ভাই? জি, 750 কাকিলা। আর ইগুন কিতা ইয়ে নি? হ্যাঁ, লাইয়া টেংরা। কত করিয়া? 1000 টাকা। সুন্দর মাছ, খুব সুন্দর মাছ। লাইয়া টেংরা। তো জমজমাট বাজার দর্শক, সিলেট লাল বাজার। সব ধরনের মাছ আছে এখানে, সব ধরনের মাছ, চাষের মাছ, নদীর মাছ, হাওরের মাছ, সব ধরনের মাছই আছে। এটা বড় বাগাইর। ভাই, আসসালামু আলাইকুম। বাগাইরটা কত ভাই কেজি? যে বড় বাগাইর, আচ্ছা, অনেক বড় বাগাইর, অনেক বড় বাগাইর। আচ্ছা, উনি ব্যস্ত আছে, আমরা অন্যদিকে যাই। চিতল টিতল সব বিশাল বড়। এগুলো হচ্ছে ইন্ডিয়ান বোয়াল, বড় বড় বোয়াল, ইন্ডিয়ান বোয়াল। ইলিশ মাছের দামটা আমি জানি। ভাই, আসসালামু আলাইকুম। ইলিশ মাছ কত করিয়া? একটু ছোটগুলা একটু কই কই চাই। হাফ কেজির উপরে 1 কেজি 1350 টাকা। আর half KG, 1 KG যেগুলা, 1 কেজি কোনগুলা? 1 কেজিগুলা কত? কত? 2300 টাকা। 1 কেজিগুলা 2300 টাকা কেজি। এগুলা কিন্তু ইয়ে নি, চানপুরি না ইয়ে? চানপুরি। বরিশালিগুলা কত করি? আচ্ছা, বরিশালিগুলার দাম একটু কম আর চানপুরিগুলার দাম একটু বেশি। সুন্দর মাছ। এই বাদিও দেখুন, অনেক সুন্দর সুন্দর মাছ। এটা বড় এটা। ভাই, আসসালামু আলাইকুম। ভালা আছইন? আচ্ছা, ও ভাই ভালা আছইন। ভাই, আসসালামু আলাইকুম। এটা বড় ইলিশ দেওয়া গেছে। দাম কত করে? 2600 টাকা। এই কতটুকু ওজন? হ্যাঁ, 1 কেজির উপরে। চানপুরিটা? চানপুরি 2600 টাকা কেজি, 1 কেজির উপরে। এর বড় নাই নি? এর বড় একটা দেখাউক্কা। সিলেটো বড় মাছ আছে, একটু মানুষ দেখতো তো একটু। একটু দেখাও, একটা মাছ মানুষকে দেখাও। ও আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা। আমি তো বললাম দিবা 1500। আচ্ছা। 1500 বললাম, 15। দর্শক, সিলেট লালবাজারের ভিডিওগুলো যদি ভালো লাগে, ভিডিওটা তাহলে দেখুন ইলিশ, অনেক ইলিশ বাজারে এসছে, তাজা তাজা ইলিশ, সুন্দর সুন্দর ইলিশ, অনেক ইলিশ, সুন্দর ইলিশ। বাজারে মানুষ।